မုန်းတာအဲမဒတမဒအော်လားအမေသူ့ကိုကြောက်နေရတာလုံးတမြလည်းအကုန်ရှုံးတော့တာပဲခြံရောင်လည်းခြံရှုံးကားရောင်လည်းကားရှုံးရှိမှအကုန်ကုန်တာပဲဒါဆိုအငှားတိန်နဲ့သွားနေရတယ်အဖားအိမ်လည်းမနေနိုင်နေတဲ့အခါကျ41နှစ်မှဝမ်းသွားရင်းနဲ့အိမ်နာမှာသွေးတွေပါတာပဲအောက်ဆင်းတော့နှကောင်းအပ္ပကောသွေးတွေအန္တအကြည့်မကောင်းပြေးသွားရှာတယ်အဲကျန်တာဆိုတော့အကျွေးပဲကျန်ခဲ့တယ်အမှုတွေကျန်ခဲ့တာဘာမှစီးပွားမရှိတော့ဘူးအဲ့မှာလည်းသူ့ကြည့်လိုက်တော့အာစီပါလေပြည့်တယ်လေလဲပြတ်ဘူးတယ်အင်္ဂါလဲချွေရင်ဘူးတယ်အနုပဲလဲပေါ်ဘူးတယ်ဦးကြောင်ကြောင်လဲဖြစ်ဘူးတယ်အမှုတွေလဲဖြစ်တာဆုံးလို့ပဲစီပါလေအကုန်ပြတ်ကုန်တော့ဒန်ဆယ်ပါးတွေကတော်တော်ထိတာတွေ့ရတယ်အဲ့ဒါသင်္ကန်းစာရရသွားတော့တခါသူကမွေးတဲ့ตาလေးကမြည်တော်ပါတယ်ကျန်ခဲ့တော့သူ့ကိုဘွေးအောင်ဖန်ထားပြီးဒီတရားတွေသင်ပေးနောက်ဒါကုမ္ပဏီတစ်ခုမှအလုပ်တင်နေအပ်ထားလိုက်တယ်ဘွေးရတော့ပြတ်တသိန်းနေပဲလောက်ရတာအဲ့ဒီနေ့ပြီးတော့ရောက်လာတယ်ဒီတိုင်းမဲ့မထူးကြဘူးအဲ့တော့တန်းလို့ဖះပေးတဲ့ပညာရှိတယ်လို့သာသုံးကြည့်မလားလို့ဒီမှာဖះဆိုဖွင့်တာသင်ပေးလိုက်တာပေါ့နော်မေတ္တာတက်ထားဖို့မှာပဲဒီကအချက်ပဲနော်သုံးသားထွက်တဲ့မေတ္တာလည်းအမနာအားကြီးတာဘူးဒီကိုယ်လုံးလည်းပဲဖះဖြစ်တဲ့ဓာတ်ကြီးပြောင်းစီတဲ့ဒီကိုယ်ကြီးစီတာဖြစ်တာဘူးအဲ့အလင်းအလင်းနဲ့နှစ်ဆလောက်မြန်နေလို့ဘုရားတို့သင်နေတာလေလက်ခံထားပေါ့နော်တမ်းမှာလို့အမေကြံနေတာပဲတားရဲ့လို့အမေကိုကြောတဲ့အခါမှာနဖူးနဲ့ခြေဖို့ထိဒေချာကြောဘဂရကင်မှာလည်းကိုအိမ်ကြီးလေးရေဆွတ်ထားအိအဟောင်းလေးပေါ့ရေဆွတ်ထားပြီးတော့ခြေတော့ကိုတုတ်ပေးရတယ်ပြီးတော့မှဒေချာကြောကြောနေစဲမှာတွေးရမယ်အတွေ့ရငငယ်တုန်းကရင်ဝင်ထဲမှာနှုတ်ဆွခဲ့တဲ့ပုံနောက်ဝဲကြီးကြီးငယ်လေးအမေကသုတ်တင်တဲ့ပုံလေးတွေပေါ်ရတဲ့တာအဲ့လိုပေါ်တော့မှရမြစ်တာလိုက်ထွက်လာတာအစားစားလိုလိုပဲနော်ထင်ရခဲစားရင်ချိုတာမပေါ်ဘူးလားအမေငယ်မကျေးဇူးတွေပေါ်လိုက်အိုးချစ်တဲ့စိတ်အေးတာစကြီးစိတ်ထွက်လာတာအဲ့အာအမနာအရှိန်ပြင်းတာလေခုနပြောခဲ့ပါဟောဒီမွတ်စလင်ဘာသာအီရက်စစ်သားတောင်းမှတမီးလေးချစ်တဲ့စိတ်နဲ့နှလုံးသွင်းလိုက်တာဒီဇာန်နေရာဂျိုင်းကြပေါင်းကြထွက်တယ်လေအဲ့လိုအားရှိတာနော်အမေကပူအားကောင်းတာပေါ့ဟုတ်လားဒါတော့နေစမ်းမှာအဲ့ဒီပီတိဖြစ်လိုက်ပြီဆိုရင်တံမြန်လှိုင်းမများဘူးလားအထာတော့ဒါကိုယ်ကိုစောက်ရှောက်ရမှာနော်မိဘကတော့တံမူမထားသင့်ဘူးလားအာမမအတားရအနကပဲလို့နေတိုင်းကျတော့ပြရမယ်ဒါအဲ့ရခင်းတာနဲ့ပတ်သက်လို့ကိုယ်တိုင်ခင်းကြည့်တကယ်ပြင်းမှန်းပါလေဆောင်းနေခောက်ဟန်းဟန်းနဲ့ပြင်းမှန်းတယ်အမေကပြင်းပြင်းမှန်းတယ်ခင်ထားတော့ဒါအိပ်ပလိုက်တော့လို့ခိုင်းရကြသွားပြီလို့ခိုင်းရအဲ့တော့အဘွားမလို့တက်ဘူးလို့အောက်တန်းကြသွားလိမ့်မယ်လို့မှတ်ကြနော်တခါအမေလျှော်ပြီးတဲ့ဝက်ကဝက်လိုက်ပြန်တော့ပူဆိုးပြန်ရောတော့ပေါ့လားဝိသခါကြောင်းမိုင်းလို့ဆိုရင်အမတန်ကိုပဲယူသေးတာအစ်စ်တားမြင်တဲ့ယောက်ျားဆာအမေလို့ဆက်ဆံခံရတယ်ဒါတော့လေသူတူကနာမည်မေဘရားကြီးသွားဖြစ်တာတဲ့အမှန်ယူတည်တတ်လို့ပါသူဘုဒ္ဓအင်းကြီးကမလိကတန်တာလို့ခေါ်တဲ့ရွှေရိုးနဲ့ရက်ထားတဲ့အင်းကြီးရဟနာအပြည့်စီထားတာကိုတို့ကကိုးကလေးတန်တယ်တဲ့ဘုရားကြောင့်သွားတော့ကျွမ်းမကိုတရားနာတဲ့အခါချွတ်ပြီးတော့အတ်ထားလိုက်တယ်နောက်တရားပြီးတော့ပြန်တဲ့အခါကျတော့ကျွမ်းမမိကြံခဲ့တာဟုတ်အလန်းကြံမရှင်မရဲ့တဲ့မိသွားတယ်ဆိုတော့အေးအေးအေးစိတ်မဆိုးပါဘူးတော့တန်တာဆိုတော့နားလည်နေတော့ကြည့်ကြအောင်နော်တဲ့အနန္တမထေသိမ့်တတ်တယ်နော်တဲ့ဆိုပြီးမှားလိုက်တယ်။အဲပြန်လာတော့ရောက်လာတော့အနန္တမထေထုတ်ပေးလိုက်တယ်ဆိုတော့ဟာအရှင်မြတ်ကလက်နဲ့ကိုင်လိုက်ပြီလေ။မှန်တယ်နော်လှမ်းရကူးသွားပြီ။စိတ်လှမ်းရတက်ပြူတာဟုတ်။တိထားတော့အေးပြီးတော့ငံမွေရဲတော့ဘူးတဲ့။မွေရဲဦးစေရိုးသေးသေးနဲ့သိမ့်ထားတာလှမ်းရဝင်သွားပြီဆိုတော့ငါဝိရင်နဲ့ကျွန်းဖြတ်သွားမှာပေါ့တဲ့။အဲ့စကားမှတ်ထားနော်။ဒါကျင်းပြန်ပြီးတော့ကြောင်းဆောင်သွားတယ်တလုံးဝမသွားဘူးအမိပါကလည်းဘုရားရဟန်းနဲ့အတူတူပဲကိုဘုရားနဲ့တကယ်နဲ့ပြထားတာနော်အမိပါရှင်လည်းဥပဝိတ္တပုဂ္ဂိုလ်များအချင်းနဲ့မကောင်းဘူးအခိုင်းမဲ့ခံနေရမှာပဲလေအောက်တန်းကြမှာပဲဟောပေါ့လားအဲ့တော့မယုံတရားကြလေးပူဆိုးလေးပဲအဲ့တော့တန်းလို့အိယာကိုတန်းကိုယ်ရင်ခင်းပြီလို့တတတတအမိကအိတ်တားလေးကြီးပြီးတော့ဒါပီတိဖြစ်ပြောရမယ်လို့တန်းမြတ်အစအများကြီးပဲ
กูอันนั้นก็ที่สักดาลุแม่ทานเนาะมีแบบลุยอีตาชอบีบ้างหรือมีอุดัยมีชอบีมีอุดัยจีบีชอบวันนี้ตาบิดาปีนี้เพียงตาอันนั้นก็เก้ามีหรอผ่าเจ๊งเด็ดดีหรือทำมาทานหรอเนาะนั่นก็กูเราบ้าหลังจากเรามีแบบสวยเนาะทำไมอยู่เช่นทานเนี่ยคู่แข่งมีทานเนี่ยตาซาตาซาซาเลยเดี๋ยวแต่การไม่ใช่ในท่าแก่ทางหรือท่าแก่ยากหรอมาลุกเนี่ยทานหรอ ก็ยินดีเลยมีวาเสียบีเลยถ้าเปรอะมาแทดามไม่อยากพูเอาด้านจามาลูกที่ก้าวมาชินนั้นแบบมันเป็นเลยแล้วพี่ว่าชีวิตเป็นแบบว่ามันได้พูดเลยแต่ถ้าอุไรก็มีคู่แข่งเบียร์แม่คงเสียยอดดูถึงคงเป็นการเสียเบียร์แข่งแบบนั้นลูกเราจะเป็นที่เล่นแหละขามาเลยมีแบบเล่นเราจีบเป็นยาวกูเชื่อมงเนี่ยบ้าบ้าละพ่อถ้าเป็นเปรอะมาแทดามไม่อยากพูเขาบอกนะ ถ้าอุดรจาระเต็มมาหมดทั้งหลุดคนเล่นเป็นแค่คนแต่ชีวิตว่าเลยถ้าเอ็งนับบูชูเลยเอ็งนับแต่ชีวิตมีวิบากยาเสียจอดตรงที่กว่าจะเป็นไรจะทำเป็นแค่สุดว่าพี่เพราะเรามาแทนได้ไม่ยอมพูนั่นแหละมั้งคนเล่นเสียจอดเลยแต่ยังไม่ต้องนับเสียจอดไปยาพี่ว่าลุยเองเลยชอบไปยาเลยเนาะจูดาจะแต่ลูกจีบมาได้สุดสุดเส้นนะพี่ว่าทว่าบอกมา ลูกจีนเราไม่เป็นแม่นาวข้างร้านมีร้านเนี่ยร้านยาลมาลูกพยาธิเนี่ยเป็นร้านผมเสร็จตู้เดินมาตู้ที่ว่าละเนาะปีนี้เลยซาดัดว่าเช่าลายยาว่าเราจะว่าแล้วเช่าลายปีเราดูเดียวพอมีคนเยอะแบบมองมาเยอะเต่าอ่ามีสุราเวียนเลยอาจจะน้องเนี่ยคงดูเวลาตาสร้างดูแบบพยาบาลพิลึกเดือดเช่าเชื่อดูแบบพยาในยุคเวลาละ ตัวอย่างตั้งไงยืนอยู่ลุชอบอะไรเด็ดตัวจะรอมันจะเอาของขออะไรไปตัวอ่ะของนี้เนี่ยลุงจารีได้ตัวไก่ท่าการอะไรอย่างเงี้ยไปพิสิเล่มาเลยสอเสียนหลบตัวเล่มาบ้ามากะอาขายอะไรปีนี้ฮะพิสิทุ่งเลยตัวเล่มาประมาณพิสิจะทัวร์เลยแล้วยังไงใจหนาบีก็ยังไงทุกดาวตัวเล่มาประมาณตัวทุกจ้าก็ตาถ้าบอกยังไม่ได้ลุทานะพี่ฮะเนี่ย ทีนี้ไอ้คนยาช่วยเนี่ยตัวจีบอยู่ตัวพ่อจ้าเนี่ยนะเนี่ยใครเนี่ยเสียสียาอีอะตัวคอพี่ตัวเต้นนะแต่ไม่มาไกลแน่นอนดิฉันมาทำมาทานเนี่ยเต้นนอนอะไรไปตาไม่ได้เป็นมีที่ไทยเลยเดาจีบอยู่ไทยยาละสูสู้ได้จ้าตัวปอดตัวไทยเนี่ยสุขาเดี๋ยวพยาเดี๋ยวไปพิจารณาดีทองใครเนี่ยก็มาเดินเดินไปเลยนะทุกมาเล่นมาจีเนี่ยเรียนเลยอะใช้เชื่อมโยงมาตาหรือแม่ทางหรือ ทุกขานากูเบี้ยมาเนาะไล่หนีสิเรียนมาที่ยาเสียงว่าไล่หนีทั่วหนีนาชีเนี่ยพยายามดูตัวอย่างที่บาดลูเบลูโซมาเลยดูตัวอย่างที่บาดลูไอ้ไล่เนี่ยแทบอยู่เนี่ยขอเนี่ยเจ๊จะเล่าแทบอยู่เราดูยาสิบย้อนมาอ่ะมีอยู่ที่บิบย้อนเนี่ยยันเช็ดเดี๋ยวสิเนี่ยที่บาดมีอะไรค่ะไอ้ไล่แทบอยู่เราดูไม่นานกูจีบเช็ดกูเช็ดละละเขาบอกแล้วเว็บบูตุลูเบ้นั่นแหละเนาะ แต่ดามุทามีเป็นแม่หมาสวยนะวูแต่ดาดาดาเดียวมีเมนาววันดานนะมีแต่ดาวันดาบีรู้ว่าเป็นแม่หมาอีกสวยมีเช็ดดาเช่าลาจาวาโรเป็นเน่มาเลยเป็นดอกตะขามกันเลยแต่เตยแต่เช่าลาสุดท้ายแม่จีบบอกแล้วสิ่งอะไรอะไรยันแทนเนี่ยเรื่องเล่นในนั้นเช่าลำยันนะสุดว่าไอ้อาบีบบอกอะไรสิ่งยุ่งดีเลยเปลี่ยนมาแล้วเนาะก็มีนั่นเนี่ยเช็ดบีรู้ว่ากงลุงเนี่ยอาบีจ้า ยี่ที่นาตามาจีเมียยาบูบอไทยใช้หนอนะเพ่เขาบอกมาแล้วแม่พ่อนายโยงว่าอะไรทุกปะตาลุกแซลุกแซลุกจีบังไตเลยพ่อแม่ดันดูอย่างนู้นหรือว่าเท้าเช่าได้ยาวเราเช่าได้ยานะคุยเนี่ยก็มีจีตุกัวเนี่ยลาขอลาดูแต่เงี้ยเจนี่ตัวเราเอ็งเลยงับบีบากว่าสุดตาลุกมวยทาราเซียนมาก็โกลุมะโกยามะอันดุยอาลงนี่กุย มีบ้างอะมาทานเนาะที่อุ้มยาตรงนี้เราก็จะคุยเรื่องมาดีจีบว่ามาพิจารณาเนาะที่รู้เลสีบว่ามาแต่เมื่อท้ายาตรงเนี่ยท้ายเดือนตรงเนี่ยเชื่อใจกันบุกบุกชาวบ้านส่วนใหญ่มีบรรดาบ้าไปสิเขาบอกนะกูจะดีกูอยากดูยามาทานเนาะมีเงินเพียงเพียงอยู่อาหารส่งมาเลยแต่ยังให้พิจารณาไอ้เมียเนี่ยพี่อะ อภิวอเมริกาเลยแม่ไรบ้างชาวอิตาลีส่งมาเลยจ้า
Ya belak belak mana ni? Cita macam ni lebih biasa. Cita apa ni? Biasa biasa. Ibu cita macam ni aku. Mama dia kuno cita yang mana? Banyak orang suruh. Mimi lagi mama pe. Ia mana? Kalau mama suruh kuna. Di mekan dengan mama jodoh pun dengan dirinya. Ini dengan itu lebih terbelah deh. Ini apa sahaja kan ibu lo sangat dah biasa. องค์หน้าหอมมือสั่นแต่เปล่าแล้วเนาะที่เนี้ยเปล่าอย่างงั้นหอมมือกางหรือเกาะเลยเนี้ยเปล่าอย่างงั้นหอมมือกางนิวารียาหอมมือเนี้ยนี่มาทำอ่ะแต่ถ้าเดียวกูทำไม่ได้เดินทางแต่เนื้อกูเนี้ยเชิงที่บอกเนาะแต่ในหมายถึงการเดียวก็ยาวละยาวละที่พี่ที่เดือดเสียสีวันที่พี่ไปยาวละอ่ะไอ้หมายถึงไม่ได้ดีมาเสียกูไปเลยเด้อแต่ในหมายถึงบุญตะบุญเชิงที่มีทางเด้อ สิ่งที่เราอยากจะอยากอบูนั่นเพื่อเด็กใช่ไหมอากงนี่อยากย้อนว่าเนี่ยมากงนาดูลาดูอะไรยันเอาตุเทนามีเนี่ยใครจะเทนาบ่ปุ่งมาชีจะเทนาเนาะเขาบูจะย้อนว่าแต่เราบูลองลาบินสวยยุติอากงว่าสั้นๆนี่หรอฮะอากงนี่ชอบกงนะยาวด้วยเล็บไม่กงนะแต่ว่าสั้นๆนี่หรอแต่เราเองบุรุษเนี่ยมันเล็กที่เจนเนาะเด็กใหญ่ดัดว่าเลยเพียดว่าเลย เองอยากยิ่งดัดคือตัวพี่หรอแต่ยังไม่แทงยังแต่การเดียวกูต้องมาพี่มาดันเดี๋ยวที่บุญทั่วแล้วอ่ะบอกเนี่ยมาดูเนาะแต่มาดันอยู่ท่าพี่หรอไอ้เด็กเขาเด็กง่ายเสียสร้างดีเลยแต่ไม่ได้ยาวเนาะเป็นอาจีเลยเนี่ยเฉยมาต้องมาพี่มาดันเดี๋ยวที่บุญทั่วแล้วยังอ่ะอ๋ออ่ะอ่ะอ่ะก้องเด็กพี่มาดูเอาละแต่ลุงเอ๋หรือสิ่งชั้นไหนอ่ะกูจะเด็กพี่มาดูเอาละแต่กูลุงพี่เอาไหนเนาะพออะไรพี่มาดูเอาละบอกตัวบอกละ อะไรที่อาพี่พี่บอกหนูพี่ตัวเด็กนั่นลุงเองเนี่ยเนี่ยบ้องยาหรือยาหรือเด็กจีหรือตัวกูจีหรือพออะไรมีอะไรเป็นพนักงานสิ่งอย่างนั้นที่ไหนเนี่ยไปอ่านนะทุนในงานมันได้ดีสิบาทเลยที่เด็ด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 ยันเนี่ยมาขานาวจ้าตัวเลยช่วยในสำหรับพี่สกายไปจ้ะมันเอาสิ่งของเด็ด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 จ้าตัวเลยสำหรับพี่เนาะ ในวิจารณ์เราไม่ใช่มาเยี่ยนสามรูปแพทย์นะพัฒนามาเพื่อแต่เดียววันจะมาพิจารณาดีสักเนี่ยผลงานจีมาหรออ่ะสุนทรียกาเลยแต่ละเราอยู่สองอ่ะนะแต่ละเอ็งอันนี้เปลี่ยนตัวไม่ใช่เบียกก็เชื่อมาเลยพยาหรือพยาอย่างนี้ล้างเช่าได้แต่ดูแต่ไม่ได้เชื่อมาตัวดูใช่เนี่ยตัวละจังผู้ถ้าดังมุ่งแต่จังจะสุนทรียมาจีเลยตัวตัวไหนมาเยี่ยมได้เพี้ยนนี่หรอ ถ้าอ๋อนู้นหรอกสุนทรยังไงเนี่ยเชื่อเราแก้ไปก็เชื่อได้เสียพยาวิ่งเราพงเล่นไม่ใช่บ่าวเราต้องตีตาได้พยาวิ่งเราพาเชื่อตัวพ่อพยาเราคนเดียวนี่อยากไปทำยังเชื่อเราแล้วเชื่ออะไรเนี่ยเหตุท่าเราจะกับเหตุท่าอะไรกันนะสุดว่าเองอ่ะแล้วเชื่อเด็กเชื่อเพี้ยนเนี่ยทำอย่างตีนี่ได้ที่สิ่งนี้มันนานยิ่งแทนนานนี่เอาแพ้มีนะเราบอกนะกินเลี้ยงเรา วันดาบีก็ส่งไงเนี่ยก็รู้ละมัวกูนั่นดอกไม่ใช่เนาะที่เอาแค่ฉันนี่แค่ละก็มีอันว่าเนาะในเอาแค่เสาร์เพลินเนี่ยในเอาแค่จันทร์นะมันไม่เก่งอยู่เยอะเลยแล้วก็มากว่าเนี่ยตีลายเนี่ยแต่มาเนี่ยปีนี้เพี้ยนเนี่ยปุ๊บกูเดียวก็พูดเลยตัวมีอะไรสิ่งที่เราไม่สามารถว่าตัวพี่ว่าเลยแล้วถ้าเราเอี่ยวเอี่ยวจีนี่เราอากงพามีดับ เขาบอกแล้วนั่นแหละเนาะมีบาบาลุมาเลยสุดก็ปูว่าเอาไปแค่เดียวเองอาสุมาจีนสุดท้องอาลามโมเอาไว้แล้วเปียจามาสุดอันนี้แทนซาตองเซียนอาลามโมสวยเนี่ยสุดละฮะอีหลาลาปูหลาลาเขาเตะแต่มีเอาดอกเลยวันดาลาเนเนปูรามยามยาเองอาสุนัดยาสุนัดสุวันนิตาหรอกพี่หรอกเซงกุยยามีตูบิชามาเบ ต้องยึดดูชาวบ้านสาระเป็นนี่ไอ้ชาวบ้านบัวไปเลยที่นี่เนี่ยเช็ดด่านเนี่ยเนี่ยส่วนนั้นเนี่ยมันเชื่อใจมาส่วนลูกชาวบ้านมาส่วนลูกเนี่ยปูร่าเนี่ยลามยาละไอ้การลิบะทองตัวเวียนบอกตัวปูร่าลาเป็นนี่ปีนั้นลูกปีนั้นส่วนเลยเชื่อปูร้องปูร่าดีเสียเนาะไอ้จังท่าเลยปูร่าเลยตัวจูฮาเลยปูร่าเนี่ยการที่พี่เนี่ยยี่ลามยาโน่เลยเป็นอายุลูกพี่ตัวเลยที่จะทำมาเจ้าลูกปูร่าเนี่ย ป้องในมามาจุดปูอะไรก็ปูอะไรเนี่ยละมีอะไรอีน้องจะเลี้ยงมือเลยปูอะไรมีอะไรปูอะไรก็
ยาละแต่เช่าแต่เราสิกองนี่ละเอาแต่เช่าแต่เราสิมาทานเราเอ็งเลี้ยงอยู่แต่ตัวเดียวเป็นสิ่งเป็นอะไรทำยาเลยต้องลงมากองนอนหลุนเลยต้องบอกละยานับวันกองนอนสิดีกว่าโชว์รับมาบ่นั่นแหละมาละแล้วมีบางอันมาทานมาปูเราแบบไปเลยส่วนส่วนใหญ่ลงมีด้วยอาจารย์ท่องเปลี่ยนเปลี่ยนมาไปถ้าการจะเปลี่ยนเปลี่ยนเนี่ยมาถ้าเราปูมีอะไรเนาะแต่การส่วนใหญ่ลงมีด้วยมาเลยมาเนี่ยเปลี่ยนเปลี่ยนนี่ละไปไม่ใช่ไหนมึงละกูเริ่มหุ่นเราเลยคิดการมันมีด้วยกูว่ามามาอยู่ในเพียดาบกูรู้แล้วมันจะดอกเลยกูว่าปูที่เราเพียมันเนี่ยมึงละไอ้มาเปลี่ยนลงนี่มีเบาจีได้เปลี่ยนลงอ่ะเทียนเต้เต้เต้จีจ่าอาสุดีเท่ากันมาอยู่กูแบบเราไม่รู้เด็ดดอกเลยแต่แม่ลำปีต่อมาบอกอย่าลืมกูแบบมาทำมิบ่าวจีเรียนเรื่องอ่ะแต่โมทาบีก็เช็ดเดสิเพี้ยนเนี่ยมาแต่โมชาบีก็เทเดสิเนี่ยจีเรียนเดสุเนี่ยเชนิกองละเช่นมันเด็ดดอกกูเอาเปลี่ยนจ้าเลยแม่ลูกสาวพิจิตรขนาดเลยน้องบอกละที่อยากเล่นมาที่เอาสิลูกพิจิตรมาละบีก็ต้องทำได้ยาวละลายก็รอดเนี่ยมีบอกดูออนไลน์มีนะแล้วก็ตัวเราก็ยาทาเพื่อมันไม่เทนแล้วจริงอ่ะออนมีได้มีอ๋อโหจ้าเราลูกแท้มาเทก้านี่เพื่อจะคาลินาอายุเพียอายุลิแอดว่าคาหนาเราเสกุลเนี่ยเจดียมยาว่าอินยาตการแท้มีบอกสิ่งทุกอย่างส่วนลูกก็เขาเพื่อกูเพื่อไหนแต่อ๋อจะพิจารณามายงเนี่ยเพื่อกูนะอยากไล่เนี่ยช่วยทาละมิตรเนี่ยช่วยทาละไล่เนี่ยเลยอย่าไม่ได้แบบยากตัวไปสิช่วยอาชีพเอามาละเขาบอกอย่างนั้นเราเอาเงินในสุราแม่ถามพระนายในยี่ปีเกี่ยวดามูดาเช็ดเดือดสิเดียช่วยเท่าเราเอาเงินนะพี่บ้านจะเราปูมีอะไรบ่เขาบอกแล้วเราพี่บ้านมาลักแบบมามาแม่ถามกวนน้าเลยยังไงอ๋อมามาเบลไรเบลไรมาอ๋อดูมีอะไรเนี่ยตัวบอดหูเราอักบุญในยี่ในเกี่ยวกับตัวพี่อาชาละกูจะมีเดียจริงมันคือให้เราดาวเราเดินนี่กูสิยานเราที่มาบอกหัวแล้วปูรูปเชียร์อะไรสักกูโดนยังปูว่าอะไรเขาบอกแล้วไอ้รอบเพื่อมาได้มาได้มาเอางาด้วยจังงาดุด้วยจังอาเชียงบีมาหลุดเชียร์นะเดี๋ยวปูดนาปูเชียร์มามาเดี๋ยวในสิ่งมันทุเรศเดี๋ยวปูดนาบีรอปูเชียร์มาเขาบอกอย่างนั้นนั่นแหละมันนะตัวเองหลุดย้อนเลยไปกว่าที่ยานไม่เอางามีค่ะตัวเองย้อนละเชื่อเรื่องหลุดย้อนได้ปุณณะบูชยามาถ้าสิเปลี่ยนอะไรจะแล้วเนาะพระเรามามาเช็ดดำไม่ชอบยาวอเมมาเลยอเมมันเลยอเพมาเลยอเมนเกตุธาลาบมามาดีเลยคนเราเชียร์มามามาดีเลยมีคนช่วยพยุงเสียแต่มาสมาร์อะไรแบบอภิวอเมลุย้อนนี่เลยเมลัยบ้าสุดาและแทนทายาเมลและสั่งยังไม่รู้ว่าบุถ้าบอกแล้วอีพีแต่แพ้การเล่นวิญญาณกุศลพิจารณาไม่ยามาบ่มันได้ขยายวงเทนที่ไรดันเนี่ยนั่นดีเนี่ยทำมากู้เชิงมาบ่เขาบ่อยละนั่นเลยเนาะแต่มีบางบางอย่างพยายามดำมุทากันในส่วนมีบางอย่างด้วยได้มากะตอนนี้มีชิดเด็ดเด็ดกันอายุส่วนหนึ่งมีคนมาอย่างแม่ซีเป็นยามาเลชีบาร์เลยด้วยเนี่ยอันด้านนี้ว่าสาธุเลยปุโรชินชินดีเพื่อนทว่าละเนี่ยได้ยินเลยค่ะอภัยด้วยเลยคนชินดีอายุเปลี่ยนเปล่าละเออเงยลงมาติ้งท่าเด็ดตัดจีนี้ตัดจีนี้เปลี่ยนบ่อเราตั้งเงยเปลี่ยนเนื้อคอเราพอท้องบอกแล้วแต่เส้นเราก็อากองเราด้วยท่าเด็ดตัดจีนี้ชิ้นส่วนเราสุดเปลี่ยนบ่อละเงยสิ่งที่บ่อได้ดูอะไรเปล่าเนาะเออเดี๋ยวลงด้วยหน้าไปเที่ยวเช็ดตัวท้องช่องดูเนาะอนุญาตได้ชิ้นนี้ที่อย่างที่เคยสวยเนาะเช็ดได้หรือไม่ยังไงท้ามือเช็ดได้แต่ยานเราเนาะอย่างเช่นตาลิมีด้วยอันที่ขยันเด็ดติดแต่ตัวมาชี้เลยน่าเลยท่าท่าวันดูแต่มีอันมีอะไรท่าบอกแล้วไอ้เราดูใส่ใจมองซึ่งไปดีกองสุดาพี่บ้านยองเขาโยมแบบบาลาละถึงมันส่วนนี้เรื่องวัดดันตะไวมิดาจีมาบุพออะไรได้มาได้ยาเนี่ยทีนี้ตาได้มีเงินมามาอยู่เนี่ยวัดดันตะมันเนี่ยก็ตั้งผู้รู้เวทว่าเนวินตั้งมาเนี่ยยองจีบ่าวเนวินตั้งมีการพิบาลีไหมเลวันในพิบินาตากุ้งขอตัวน้อยอย่างบัดดีหรอไล่ตัวละก็เรียกหรอเลวันในแบบยืนนะบ่ตาเลยอ่ะนาตากุ้งน่าจะอันนั้นเลี้ยใหญ่ว่าตีความีเนี่ยมาเจ้าตัวยงหน่อยละเพื่อเลวันเนี่ยพงศ์ตะทองน้องเนี่ยเจ้าการส่วนน้อยใหญ่ยงเนี่ยเราส้มจะได้ยุ่งเฉียงของสงการทำให้ตัวเพื่อไม่ยากหรอ
Tiếng sông sở đoàn nó không chút thuật tổ lập quý thị phá Đã nà đại gia ní tuyết xe lên Bạn bí đạp Đó Quý đoài đại khả ta là mì bèo đoà rồi Quý mì lại đọc mà Chúng tôi xuyên nó mì lúc lãng khó đạp bó Đàn gia ý mà nó mặt quý giảm một bộ lá Ta lì bộ bộ lê bộ yếu bí lưu mèo trông nây giả đoà ra Xây mẹ chào đi Anh chị mà Tu tê mà ở nà rò mì đoà Ta chân là tình giả loan vào đâu ไล่พันธุ์บุกามีลาโรอเมริกันเลยเด็กขันจะเราพันธุ์เนี่ยมีนาโบรับชัดพี่พี่ยังเอาโบตัวอย่างกรณีออนไลน์ยัดวายนสุธรรมะใช้มีดว่าเราไม่ได้ดอกกุ้งเลยกรณีพันธุ์ว่าจะอะไรคือพันธุ์ว่าเลยกรณีออนไลน์จะเราหน่อยอย่าพี่ไม่ยาดอกนี่อัตุยเนี่ยหม้อจีนี่ละนกุ้งเนี่ยดูยามุกอะไรทำไม่ใช่อุตุรานะหม้อจีนี่ไม่ใช่อุตุรานะแต่ก้องจะเราได้มาจูดูได้เลย มาได้ผู้มาใช้ได้เงินเราบอกตายอยู่ดูเรียบไม่ใช่มาสร้างอ๋อเราท่านอาจจะเกิดกูตายดิเปี่ยมอะไรอารมณ์ใจมีบางคันในมาแล้วถูกต้องตอนนี้เลยเว้ยเด็กนักข้อนาราเรียนเรียนนาราปูราปอใช่เลยชื่อดูดวายเลยตายใหญ่ชื่อดูดวายดวายเนี่ยเด็กแต่กูอยากกูตายละคนจะหลอกเลี้ยวชาในจะบีร่าจงเลี้ยตุกุตุเมียนี่ละ ตัวต่อเลยเว้ยเนี่ยคนตัวฉันเลยนักขันอะไรอ่ะเป็นดาจีมันเองกูละทำยุ่งในประเด็นตัวแบบนี้มาเลยอเมริกาเลยอเมริกาเลยมีแบบประมาณเพราะว่าดังมุมมาชาติเนี่ยเราบอกแล้วเราไปอุจจารณ์เพื่อนที่เป็นสิในงานเป็นในประเด็นเช็ดดามไม่ชอบเราคู่ที่ไหนมีลูกอาทิตย์ที่ไหนมีลูกจีนอะไรเดินเส้นประตูโชว์มาเนาะคู่แบบเพราะว่ามันมาดูเดาผู้ โอ้ในประเทศต่างๆเป็นประเทศชิดแต่สิ่งก็ไม่ชอบอย่างนู้นเราบอกแล้วแต่มูทานเนาะเป็นคนสบายสวยดูไม่โดนเส้นสายชีดีเป็นประเทศไม่ยอมไม่ยอมมาเบียงเงี้ยเนี่ยวัดวายเนี่ยแม่รู้เนี่ยอยู่ดูว่าพุทธอุตสาห์เก่าเนี่ยสิ่งก็เรื่องต้องถ่ายตัวเป็นมาวันนี้ไม่ทันนะเล่าวันใครนะย้อนย้อนไปอ่านมีวัดเส้นมาเป็นเล่าชิดมีวัดชิดได้เดี๋ยวอ่านมีอะไรเล่ามาในเป็นเรื่องที่มีชิดแต่ไม่ชอบ เขาบอกนะก็เรียกว่านั้นมีบางแกกูไม่อยากชอบอยู่คงเบาสอบมีบางบ่งนะบ่ดองเฉยๆมาไอ้เด็กพี่อ่ะมานั่นเลยพี่ละเปลี่ยนอะไรจ้ะเนาะมีมาเลยมีมาพี่บอกเช่นเดิมสิไม่ชอบเนี่ยเนาะเขาบอกที่นาจีเตะมาชิดเฉยมาสุดยากมาเราไม่ละไปยังไม่ได้มีบางกูสูบย้อนนี่ได้มาได้ที่ดามีว่าเตะมาจ้าเราเขาบอกนะ เชื่อใจมีบางอย่างสูรุยันสูนี่นะอย่างอ๋อเนี่ยตอนนี้สวยมาสูบยาเขาบอกแล้วเขาบอกแล้วเขาเนี่ยตู้เย็นมาชีเนี่ยเอาหนี้จากใครกู้สินแล้วเบาดาวเบาไม่เสียบ่เขาบอกแล้วคงอุ้งอุ้งนี่สวยตู้พี่อะเมียนะสูนี่จ้ะถ้าเบาดาวเราโหระเราใส่สูงกันเราถ้าเบาดาวเราคอยว่าอะไรเออเมียพี่ว่าสูงท่าอะไรเออเมียพี่ดาวเจ้าเสือพี่สูงท่าเลยอาตุน้าท้าวมีเอี้ยวว่าเลย สุดแล้วจะเอ็ดวันพิเศษตัวเราสองเดียวโชว์ตัวเราสุขานไปนะตัวสุขเนี่ยน่าสุขบาสีที่ด้านนอกมันจะรูปพับยอดถ้าเราตัวเราสุขาพวกเราคงชอบยอดถ้าเป็นคงชอบยอดตัวพัฒนาเพียรพอเราแต่ทุกปีปีวันพิเศษไอ้พิเศษสองเดือนไปเลยปาเลนนั่นเลยทุกเรื่องนั่นเลยมีบ้างตอนบอกนะไอ้หรอแม่ดาสุขได้สุขเสียบ่สุขได้ด่านนอกจะรูปแบบเราแบบมาละ อเมริกาเลยนั่นแหละล่ะกลิ่นพิวอะไรพวกเมโรสุยหรืออเมริกันสุราหรืออย่าให้พิจารณาต่อขยันสุโรสุโรเชียพอดีบิดาตัวเบาเดี๋ยวที่ตาเน่าจะมาผู้โดสู้ไปสิคนเล็กต้องดักสุขันนะขยันตัวหลังกูรู้ว่าเป็นรู้ที่บิดาเป็นรู้เนอะ อันเดียวเช่าสิ่งนี้เดี๋ยวเช่าสิ่งนั้นก็เลยได้สิ่งที่เช่นเสียเช่าสิ่งก็เลยเช่นนั้นไหมย้อนหลังไปแต่เมียสิสุรามียาเลยสิ่งที่ดูมาที่จะไว้นานยามไม่สุไว้ไปแพ้นานยาแบบพิบ้าไปอ่านดูหรอพิบ้าอ่านดูทามาเลยมาบอกแล้วอยากได้แค่สิ่งนั้นดูแล้วอันเดียวยี่เดียขาดจากคุณนั้นดูบทวิญญาณเนาะประเทศมันเทียนรูปย้อนหลังบ่เราก็คนเราไปเช็ดได้มาโคตรดาวเขาบอกแล้วทำเมื่อผิวเมลเบลเลยเมลเลยปะเช็ดดามไม่ชอบยานเนี่ยดามุทายะ อะไรประตูเดียบเช่นมาลูกที่บอกประตูนั่งกางมาเลยเขาบอกอะไรเช่นเด็กๆในวันไหนประตูเช่ามาลูก
นะครับปูดีเนี่ยมีความปฏิยุทธ์เทียนได้ดากว่าตัวซูนี่นี่นั่นแหละมันนะตัวมวยลุดีญาณีชีลุดีใจดีมีใจแต่ด่าเลยเขาบอกแล้วก็เนี่ยด่าไปมีความอยากที่เดียวโอ้เช่นนี้ด่าไปกระมาจอยได้เช็ดด่าไปว่าอะไรปฏิยุทธ์ยังมีเทียนได้ดีเนี่ยจีเนี่ยตัวกูเราส่งตัวอะไรเสียดาพอนั่นแหละมันนะพอเล่าที่พิจารณาได้เช็ดด่าไม่ชอบใจเนี่ยมาจะนั่นแหละมันนะเขาบอกเลยเนาะเอ๋คนหน้าผมตัวมันมีเรียอะไรยากအဘိဓမ္မုထာပြီးချက်တာတောက်ပလက်လည်းနဲ့ကလေးတွေအထက်ရောက်သွားတာတားလူကိုမွေးစားခံရတော့တာပဲလေစိတ်မြင့်သွားတာပဲတော့ပေါ့လားတောင်မလို့အတွေ့အလုံးနေကိုယ့်ရဲ့တော့ပေါ့မလားနားလည်ပြီနော်ပါပြီပြပြမရှိတော့ဖရားလို့မင်းမရှိရင်လည်းရပါတယ်ဖုန်းလို့လည်းမရှိတော့ဓာတ်ပုံပုံကြီးချက်ထားတာပဲလေကြီးအရင်လည်းဖို့ယူထားတာအဲ့တော့ဓမ္မကြီးလည်းပဲခင်ရအောင်တွေးရတာပေါ့လို့တဲ့ခဲတဲ့ပုံကိုချီပိုးပြီးတော့လမ်းလျှောက်ပြတဲ့ပုံဤကုန်းတဲ့ပုံဖော်ပြီးတော့ဟာစိတ်သက်စိတ်နဲ့ဥခိုင်းရတယ်မရဘူးလားရတာပဲမနောအဓိကပေါ့ကဲဘုရားရှင်ကကိုယ်တိုင်မြင်နေထားလိုက်စဉ်းစားကြည့်နော်ကြည့်တော့ကြည့်တယ်ကိုတွေးတာအိမ်ကြောင်းတွေးရင်ဒီထဲမှာအိမ်ကြောင်းမဝင်တော့မှာပေါ့ဘုရားချစ်တဲ့တရားရပါမလားမနောအဓိကဘုရားရုပ်ဘွားတော်ဓာတ်တော်ကင်းမှာကြည့်ပြီးတော့တည့်ရဖြစ်အောင်လို့ပုံဖော်ပြီးတော့ဟာကျေလူရအောင်လို့ချက်တဲ့စေခွန်သွားရင်တော့အကျိုးကြည့်ပြီပေါ့နားမလားမိဘဓာတ်ပုံလည်းအလိုကြည့်ပြီးချက်တိုင်းအခရောကြရမယ်ပူတော်ကြရမယ်နော်ဘာပေါ့လားအဲ့တော့ဒီကရောတတိပဲရှင်းပြပါမယ်တခါတည်းမှာလူငယ်တွေမှတ်တတ်တာရှိတယ်ဟိုကဘယံပါဒာနေတယ်ဘုရားလည်းမရှိဘူးသူဘုရားတော့ရက်တော့နဲ့အဲ့ကြအောင်မြင်တဲ့ပုဂ္ဂိုလ်တွေရှိတတ်ကြတယ်အာမကျန်နေတဲ့ဘုရားမှာအဲ့လိုပုဂ္ဂိုလ်တွေအဟောင်းသားတွေလို့ခေါ်တယ်ဘယ်ခေါ်လဲအဟောင်းကံကိုစားပြင်နေတာတဲ့အတိတ်ကံမထောက်ကြဘူးမထဲ့ကြဘူးเนาะလူတွေဟာလက်ပြာလာတာများတယ်လို့သိရတယ်လက်တရားသေးမှကြူသည့်တယ်မေတ္တာဆွမ်းအားနဲ့ပြိမှန်ကြီးရဲ့အယောင်တောက်တယ်တောင်ညာလက်ပြူဆိုရင်အဆောင်ဆောက်ဆရာမလိုဘူးเนาะဘာနဲ့ထင်ရှားပေါ်တာဆွမ်းအားများတော့အယောင်တောက်တယ်ဝင်လဲလဲဆရာမလိုဘူးကံပဇာယုကအင်းရှင်ပြတော့ကြောင့်အယောင်ပြန်တောက်အဲ့တော့လည်းအားတော့အားစိတ်နှညာဖြစ်တော့အပြောပါလေးဖက်ကြတာကာလခုံနာအပြောပါများတော့သူကကုသိုလ်ဖြုံးတယ်ခေါ်တယ်တဲ့ကုသိုလ်ပါလေဖြုံးတာပြမားတာတော့ဖြည့်စည်းပလိုက်တာမြ мян ကုံတာပေါ့အဲ့တော့ကုသိုလ်ဖြုံးတော့နှစ်ကြတော့ကုံသွားတာပေါ့ဆွဲအားကုံတော့ဗိမာန်ညာမင်းသွားရောနှစ်ပန်းနေညိုးကုံရောဆွဲအားမရှိတော့နော်ပဇုဏတော်ရဲ့အကုန်မှိန်တော့တာတဲ့ဂျမ်းရမှာချွတ်ထွက်လာတာမှအော်ဒီဘက်မှာတိတော့တန်တရားဝိုင်းပြီးတိုက်တွန်းကြတယ်အမြတ်ဆုံးဘုံစိတ်ကညွတ်ပါတဲ့ပြောကြည့်ပါဦးအမြတ်ဆုံးဘုံစိတ်ကညွတ်ပါနောက်ကုသိုလ်ဖြစ်ပြန်လာပါလို့ပြောတော့ဘယ်ဘုံထင်တော့ဒါလည်းတည်သားနဲ့အဲ့တော့အချိန်မဖြုံးကြနဲ့လေမနာတဲ့ကုသိုလ်ဖြစ်ကြနော်အဲ့မှာတန်နေမီလို့ပုံဖော်တဲ့ခါမှာအင်္ဂါစုံနဲ့လှတယ်တဲ့အင်္ဂါစုံနဲ့လှအမေလေးပါတဲ့အင်္ဂါမစုံမှုမလှဘူးကဲ့အဲကိုကြည့်နေတော့ကိုယောဂီကြီးကလှတာဆိုတော့လက်ပြာပဲဟုတ်မှာပေါ့။ကြောင်ကြီးသူကဆွဲအားလာရာနှုန်းကိုတော့ပါတယ်မှတ်ထားလိုက်တာနော်။အဲ့တော့ဆရာမရှိတော့မတိကြဘူးလေ။ငငယ်တော့ကိုယ်တည်းစမိပါအကုန်ဖြစ်နေတာ။ဖွဲရများရင်များဆိုပြီးပါစီပါတက်တာ။အဲဆရာမရှိတော့ကနှုတ်ထက်ထဲတာတွေကရုပ်ရှင်ကြီးကြတယ်၊ခိန်းနေဆောကြတယ်။မိပါလည်းစိတ်ကောက်စိတ်ဆိုးနဲ့အကုသို့တွင်းကြတာပေါ့။တရားမှာ30ဝင်သွားတော့ဆွဲရဘယ်လောက်ကြာနော်အဟောင်းသာမျက်စိနေခြင်းပဲဘုရားတော့ရက်တော့ထင်ရရှောက်လို့မဆင်းရဲသေးဘူးဆွဲရကတားဆိုစိတ်တိုင်းညာဖြစ်တုံးပဲဟောပေါ့လားထက်မဲ့လိုက်တယ်မနဲ့လည်းဘုရားမရှိဘူးနိညာမရှိဘူးမိပါလည်းမရိုးသေးနဲ့ကြဘုရားပဒဏ်နေတာ40တိုးလိုက်ဟုတ်ဘယ်လောက်ကြာနေလဲဘုရားစီမတက်တုံးပဲလုံတိုင်းဖြစ်နေတာအဘတို့သာဒီမထားလို့ပါ10မျိုးမှရင်6မျိုးပဲရတော့လားသွားပေါ့လားထက်မဲ့လည်းပေါင်းမယ်ကဲ50ဖြစ်သွားပြီတော့ကျန်တော့တော့ညီမသွားဘူးလားအဲဝန္ဒသိန်းတရားထွက်တာသိန်းတရားဖြစ်နေတယ်ဆယ်သိန်းမဆယ်သိန်းထွက်တယ်ညီသွားပြီလေစုလို့မရတော့ဘူးအကြောင်းမျိုးနဲ့ထွက်စရာပေါ်လာတတ်တယ်အဲ့မှာဆရာရှာမှန်းတတ်တာပဲဆရာရချင်းကတက်စင်စားဂျိုးလေးပူဆိုတာမလုပ်ရဘူးသွားပေါ့လားဘုဒ္ဓဘယ်ဖြစ်ရလားအရင်လိုရင်လမ်းဦးလိုက်တယ်အရင်လိုရင်အလောင်းတော်ကြီးများဖြစ်ခဲ့တဲ့လမ်းဟောင်းကြီးကဒါနရဲ့တိလရဲ့ဘာ
เมตตาธรรมะเวทเพื่อได้เปลี่ยนดวงดาวจิตวันนี้ตาบิดเกี่ยวเปลี่ยนสวาบิดาลาเพื่อท้าบอกนะฐานะสวาเพื่อได้เปลี่ยนดวงดาวขันธ์สามอย่างลูกลูกหลานเลยที่นี่ส่งการเดือดสุดเลยไหมโอ้สร้างกองเลยตาถูกจิตวันนี้ตาตัวเปลี่ยนดวงดาววันตาลาเนี่ยไอ้ฐานนี้ล่ะเลยเพื่อได้เปลี่ยนดวงดาวล่ะวันตาเนี่ยต้องจับตัวเป็นสีแบบโค้งมาเลยมากองแบบเบี้ยวมาเลยเมตตาอย่างที่ล่ะลงนาเวนี้หอยละ ภาวนาเลยพระเจ้าเอาเมียอู้ชิดดูอ่ะว่าเอาเมียมาบ่สิ่งของที่ในกุฏิว่าเราเป็นคนก้องเงาเราคงจะไม่ชิดอยู่มาพอเอาไว้นะเดี๋ยวแบบเยอะมาเลยเนาะเมตตาบาเวทานาเย่ไอ้ตัดดิเทศเราอ่ะค่อยอาชีพของเนาะเปลี่ยนแต่ลาบาลีเนาะบอกแล้วบูรณะสร้างดีอะไรอู้สร้างนาอันนั้นช้านาดีละได้มาบางทีตัวละอู้สร้างเราเปลี่ยนเนาะ ในมิมิสัมมาสุอุโบสถเนี่ยนั่นดีเป็นนั่นดีจริงอุโบสถเนี่ยสร้างไงล่ะว่าบ่าวว่าเนี่ยอุโบสถนาเนี่ยมีอะไรอยู่เป็นนั่นเพียงคนละมีอะไรอยู่เป็นอุโบสถเนี่ยมันนั่นช้านาสิล่ะเมตตาเนี่ยตัวเราอะไรมาละเก่งเลยมีอะไรเลยสิแต่ละมาอุโบสถเป็นเนี่ยสิ่งเดียวสุดที่มาพิจารณาแต่ดันสิ่งเนี่ยดันสิ่งเนี่ยได้เวลาเรียกสิ่งเนี่ยสร้างไม่รู้เลยมันดีจ้าเราหูมา เดี๋ยวแม่จะขาดสองอย่างยาเราลีกาขอรับผลอันนี้ต้องฉีดเนี่ยเราอุโบสถน่ะแม่จะอาจีดาไม่ดีจ้าเนาะสองอย่างปะเดี๋ยวสามีเป้าไม่แก่เดี๋ยวมาเช่าเสียเพียรตัวพี่แก่ช่วยอาบเราจานเนาะพี่อาตามมาตัวกูละทางเดินมาทางเราอายุเดียวมีรวมมาด้วยอาทามันดีวินเนตีตัวเลยแม่พ่อบอกละก็สิ่งก็มีนะแก่ขาดสิ่งกูอยากมาวินเนตีเป็นดี พยายามบาราเช่าดูเลยไอ้เนี่ยชอบดูชอบยุคเชียงจีโรจิยุคเชียงการเนี่ยจีไรทางการทุนได้พิจารณาจีไรเนี่ยเล่าหนึ่งมาเชื่อช่วยอาพี่โกงมาแล้วนะไอ้เราสองที่อย่างเนี่ยวันที่การกายการมาต้องยอมตีลันเนี่ยที่อย่างเนี่ยเขาบอกนะพี่เพียรตมารียาเนี่ยปีนี้เนี่ยมาจากตมารียาเลยเพียร์พยากรณ์เนี่ยป่วยอย่างเนี่ยเมตตาเนี่ยป่วยอย่างเนี่ยประธานเนี่ยช่วยอย่างเนี่ยเขาบอกนะที่เรามาเอ๋แต่เวลามาเน้นดับ ก็อยากวนาเราพอไม่ดับวายเนาะทานาเย่ทีไรเย่พอนะยศเฉลี่ยอุโบสถอะไรใส่มาก้อยอะไรละอาจุธรรมะทีละสิบบาทเลยสาวดีบ้างแม่นโมลีมาทานยาเดียวโซโซอีกอย่างยศเฉลี่ยโบราณนี่แค่ปัจจัยนั่นแหละมันนะโซโซไอ้บีโรชิมันนะโซโซทาอยู่พยาหูแต่สิพยาเวดีสงกายาเลยส่วนเชียงเบียงกายาเนี่ยเราได้สิบใบยังโซโซอะไร เอาดีละครับบีเทนนาจีสิบบาทเลยพูดภาษาเนี่ยเพียงแต่ไม่ยากไปเนาะสาวชาวบุษเซนได้ไหมแต่ยังไม่ยังนับบีมานับอุยเนื้อตัวนับดีซีเวจีเนี่ยครับมาดูเรียกกุดูเนื้อตัวดูบอดเดมมาลาละนับบีมาเนื้อตัวละแล้วกุดูปิ้งเอาแกอายุนับดีสิบบาทเลยอายุเดียวสาวชาวบาดูเอาไปถ่ายละสาวชาวบุษเซนได้สิแต่เส้นดำมาลอยไม่ยากเลย เอาจ้องชิ้นพงเสบบาดจนแบบพงมาเสยตีบาดมาละไอ้แม่เนสโซเลยมาถ้ามิตรอะไรมาปูรู้อะไรมาเพ่ฟูเลยย่าเละลงมาเนสโซมาย่าเละนี่แหละจะลองยุคเชียงจีเนี่ยเห็นนี่เนสโซนี่เนี่ยอภิวบาลมีอะไรเนาะนั่นเดี๋ยวเสด็จย่ามาละเขาเอาเชียงเนี่ยเสด็จมาลาวเลยกูต้องมีชีวิตไม่รู้เลยไม่อยากเขาบอกละแต่ว่ามันเนสโซสุดท้ายเนี่ยสมัยยังกันยาเนี่ยงานวิจัยการนั่นดีเปียอะไรแบบนี้ไม่ได้ชีวิตเนาะ ไปบอกมันถ้าจะไปทางปุโรหิตไปอะไรถ้าว่าไปทางอยู่อย่างนี้เนี่ยนั่นดีมันใจมุสุนะเมื่อเปล่าเนี่ยมีนี่เดินทางลุนั่นดีเดี๋ยวมันนี่ทางเปล่าเราไม่ได้จ้าลุนั่นดีเดี๋ยวคุยวิทย์ว่าทำบอกแล้วไอ้เราจะมาดีเราไม่ยุ่ยยุ่ยเราไม่ยุ่ยได้เยอะอะไรละนั่นดีเดี๋ยวเลยตาลุคนเองทุกที่เรามาพอนั่นแหละละมาทางเนาะไอ้เราไอ้เรามาอันนี้ยาเราอย่างว่าทุกที่รู้แต่ยาเราพออาจารย์นั่นเช็ดดอมะ ท่านเนี่ยชี้เหยียดนั่นตัวเมียสวยเนี่ยมาตัวพี่องตาเลยการซีไว้สุดเลยเป็นแม่ดาวเผาแต่ชาบีแต่ขวานพ่อเช่นเดียวกับแฟนทุกทุกปีดาลูกปีดาอันมากูเลยเด็กเพื่อนเลยโยดานเนาะดีนะยามมาชีบาร์เอาเสร็จแล้วนะแต่พอตุ่มมาท่าละที่ทานท่าละก็เอาเสร็จแล้วก็เอาเลยเชี่ยแกลูกบินนั่นดีแต่ยาวไปบินเมย์โยธาบิดาแต่พอเล่าท่าถือเอาเมย์ ปีนั่นเดียวเนี่ยเหมือนแบบยอดทางบิดาแต่รู้ไหมกระดิ่งชีทางบิดาเอาเนี่ยตัวมันรู้ไว้เนี่ยว่าโอ้มันรู้ว่ามันเนี่ยไม่ยอมหรอกรู้ว่าเส้นตัวลูกชายเนี่ยเส้นอ่ะมันรู้กันมันได้อย่างสองเลยเนี่ย
ว่ายิ่งมีดวงดีใจที่พิการนะบ่เนาะเอาเดียมาย้อนยาวอันพวกเราเป็นยิ่งดังเด็ดดอกสิ่งเดียวนี้มีลางหูแล้วนั่นเองเลยพระคริสต์วิชิตาเราตัวเมืองเล่มนี้เนี่ยตัวชินีเราทีไปเลยบอกคือว่าทีเราไปเลยอันนั้นตัวงูเรามาเกะเองเป็นตัวพิจารณ์เมืองเล่มนี้ตัวสเปเชียลเลยพระเจ้าพามาขอสิ่งเดียวนี้พิจารณ์เมืองเล่มนี้อยู่เอาพิจารณ์แกลาบเอาโอ้สุดวันพูดอย่างดูก็เลยเป็นสัญญาวันพูดว่าทีที่อยากเปล่าก็ตีไม่ได้หรอกไม่รู้ละสุดว่าสัญญาเปลี่ยนเล็กน้อยสุดสัญญาเปลี่ยนเยอะนะบ่เนาะไม่มาเลยยังไม่ยังไม่ได้ยองทองเลยนะแกอยู่ตรงนั้นคือที่ไม่มีแกสมัครลูกไม่มีแกไอ้กูดูอันยากอยู่เปล่าแกลูกเป็นมานานสุดโอ้คนนี้เป็นสองจีบาร์เลยอ้าวเสียงนั้นนักการเชื่อสาวช่องไหนนะเว้ยแกไม่เชื่อไม่ยากเลยกูดูแกไม่เชื่อเนี่ยแกตัวสาวช่องดูยาวไปมาละการเล่นบ่มาดูลูกเป็นดูยาเลยสร้างอยู่ตัวเด็กแก่ไม่เอาจากคนนี้เนี่ยกงในลาลากงว่าเลยโอเคเต็งสี่ยากงว่าเอาเสียชีเดียพยานเขาจะประมาณเลยดูที่ถึงจะตัดเชื้อสุ่ยช่วยเราไม่ได้ตัดเชื้อชีเดียตัวพี่อ่ะกงในลองท่าละตรงเนี่ยสาอยากมาถือเส้นยังลุอาตายไม่ยอมทำเลยบ้างอยู่ท่าไม่แข็งนะทั้งนี้มันเนี่ยใช้มาทำในตัวคุณว่าช่วยได้งานตรงเราโน่นไหนตามพยานเชื่อคนแบบนี้เนี่ยท่านดอยู่ช่วยองค์ในเตเนี่ยมาตัวปริญญาลูกแก่ปุ๋งละไอ้ยักษ์มีนั่นแหละลูกแก่ปุ๋งละช่วยองค์ปุ๋งยาเต็มยาลูกแก่แบบกู้ตัวสีละไอ้อาปาละเนาะที่การช่วยเลยจ้ะไอ้ยักษ์มีนั่นจีเรนนั่นดีอะไม่ได้ไหนมูตัวเลยพยานด้วยไอ้ยักษ์มีนั่นแหละลูกแก่แก่ละมาละนั่นเดี๋ยวเลยไม่ได้แนวกงในเดมโนได้ขอชาละที่นี่ได้กงบาลเลยเขาบอกละแต่เราก็ช่วยอาการที่แกมีดาราเมียนั่นเดี๋ยวเลยในไหนมาละกูมาบอกเขาบอกละน่าทานเนาะไอ้เราวันนี้เราสุดเลยเป็นพระบิดาแทนนั่นเองเป็นอย่างนี้นามีเด็กคงเป็นอย่างนี้เนาะเป็นวิโรมะมีอาวุธอะไรประธานของเราเรียกชูวิโรตตาลูกขอแค่อย่างนี้ไอ้เบียร์น้ำบ่เขาบอกละแล้วว่าไปเลยทำมาเลยเป็นร้านยองปุ่นน้ำบ่เขาบอกละนั่นเดี๋ยวสาวชาวลุงเชี่ยไอ้ถ่ายอยู่แบบวิญญาณมีตัวพยาฮอบีลาเขาบอกละนั่นเดี๋ยวมาเป็นใครมึงเนาะเป็นดาวุฒิดาวุฒิธาก็น่าอมิวอีไปเขาบอกจ้ะนะนั่นแหละเนาะย่าเลยย่ามึงเดี๋ยวไม่รู้อะไรไปแล้วจ้ะเนาะแต่ไม่มีอย่างนั้นมาดูเพื่อนเนี่ยแกพยายามมาดันนี่มาดูเช่นนี้เข้ามาไหมล่ะลูกจีบ้าอย่าป้องตีอาเราที่ตีไล่พี่ไปก่อนไม่มีอย่างลูกจีบ้าเด็กเงี้ยเลยตัวยังไงเนี่ยพยากรณ์น้องไปถงเนี่ยพาถงมาเลยพยากรณ์น้องเนาะถงไปดินเนี่ยป้องเนี่ยเสียถงลูกชิ้นเนี่ยตีได้ขาข้างหน้าเองเนี่ยย่ามาด่าไปมันไม่พูดคุ้มลูกเราอิจฉาเจ้านายเจ้าสุรบาเจ้านายรู้เนี่ยมาตัวเลยงานเสียมาท้ารู้เว้ยเนี่ยงานที่บ้องต้องจะทงท่าเนี่ยเนี่ยงานดีไม่เนาะเราต้องลานทางที่ใช้ทางอย่าเสียมาทุนเนี่ยแต่จะมาปูบูมาหน้าปูอยู่เด็ดเลยมาปูด่ามีอาชีพไปยามพอไรใจเลยที่นี่เลี้ยงงานเด็ดจ่าได้ไปมาปูบูชุดสุดช่วงดอกย้อมบาดีเลยพยายามจะช่วยได้เลยอาชีพอะเนาะเช่นพยายามอย่างรู้สิขณะอยากช่วยรู้เพียรตัวละพระกุณฑ์ป้อนลงอาจีพิพิธาอาม่าเราบอกนะตัวเองนี่สิแต่พูดลงเงี้ยหรือพูดเนี่ยพระกุณฑ์เลยตาอยู่ด้วยเช่นยาลีเดียช่วยมงพิจกุณฑ์นะเว้ยเอาเสียพิธาเนาะพระเดชช่วยได้เป็นกุศลได้ช่วยได้ธรรมทานเนาะไอ้เราว่าจะว่าลูกจะว่าเราบอกนะพระจันทร์นาลีเมย์จุ้ยเลจีวาลีเมย์นั่นแหละเนาะแกแซ่ไม่เบาเมย์แกคนนั้นเซลเอาสิพยาอาบล็อกใจมันนะอาหมูเคยเนี่ยเพียบีเท่งไม่ยาหรอกคือมีกันนายกแต่เดี๋ยวเชื่อเสียตัวบล็อกใจมันเนาะนั่นเสียทองมาจ้าแต่กูก็หกไลน์ไปถึงเนี่ยเนาะมามาเราขายมานั่นเสียอับอยู่ดีชั้นหนาบานเลยสำหรับช่วงข้างยาวดอกพงมิดาบุกใครเนี่ยดับบุกเลยไปเลยมิดาสระเอ๋ยแรงสู้อะไรกูไปแต่นาบว่ามาอังกงเอ๋ยยาวละมามิดาต้องอะไรเนี่ยแต่เมียนสายชีดหายไปบ่ตัวไหนพูดมาอีแบบเจ้าเผื่อตัวถ้าตัวไหนไม่อยากตัวทีนี้ตัวเราไม่อยากเลยงานมันในมือหรอกตรงนั้นในตัวมันไปห้องเลยมีเนี่ยเผื่อตัวเจ้าไม่อยากละมีอันนี้บอกอ๋อเห็นนี่เรายันชูละสัวด้วยงานตัวไปเลยด้วยงานมีสิ่งด้วยดาวหนามหุ่นดาวดาวหน่อยละไปอังกฤษสัวยูเบย์มันทำหุ่นดาวลุกเชนละหุ่นดาวมันลุกเชนเราเผื่อเชื่อเปลี่ยนอะไรคงเราว่าเปลี่ยนอะไร
ลูกเชียงกินเบียวเลยตะเชียงสวยเบียวเลยประธานอย่างไงเด้อถ้าเส้นเชียงนั้นมาเก่าเขาบอกละไอ้มาตัวเชื่อทุนตัวที่เป่าละเชื่อทุนมันคือตัวทูละที่มันจะกันเลยส่องเด็กเชียงตัวมีตัวสามยอดทองช่องหน้าช้างขายอะไรพระมาดังยินทาอะไรอังตุมยาเชื่อทุนอย่างนี้เป่าแดนดีก็จีบเอาไอ้บ่ทูยังทูจับบ่เออยานุปีเลยยาวเนาะยานุปีสุนทรภูดูเรียด้วยอันติวาระกูรีนั่นแหละมาละไอ้เนาะธรรมะตัวมันน่ะไล่บาปมาละเตียสุราจ้าหมดกูเด็ดดาราลาลาเด็ดอดีตธรรมะตัดดีกินตัวเรียมาสร้างท่าสุดลูกเพย์มีเงินส่วนเพย์อยู่ที่ปิติกาดาราเวบีราจ้าอุตมาละเมธียาจีน่าจ้าอุปนิกรยุทธาลีเนี่ยบ้องจ้าเราเทศน์นี่เนี่ยจ้าเรากงเก่งกว่าพุทธะจะอภิเก่งหนาเนาะพี่ก็คงส่องนักตุ๊ดาบุญดาวหลวงพ่อได้ไอ้เนี่ยจะมาตระหลวงพ่อได้เปล่ามาเนี่ยเราไปมาตระหลวงพ่อจะได้อะไรย้อนสามีเชื่อแบบเดียร์เนาะพี่ก็เอาของสรีระปาริมันจะมาหนาวแล้วเวทมนต์จะมีมาด้านนี้อารมณ์ตายาแม่บ่แกกู้กูเปลี่ยนจิตกู้แต่มาท้าบรรดาหลวงเวมาเก้าหนึ่งเนี่ยเก้าหนึ่งพยายามมาเลยท่านละตีด่าไปเนาะไอ้เนาะแม่ท่านพยายามปูชิญามีบาปูชิญาแบบมิตรใจมีญาติใจแล้วเนาะถ้าสิ่งพยายามเนี่ยเอามาเลยไม่ได้มาจับว่าเอกรัตติเป็นอย่างเราดัดดัดเมียนานมุนาอยู่ว่าอะไรบ้างตัวอารมณ์จางหัวเพิดได้มีแต่การจางหัวทำไมล่ะชีวะอุตสาห์เคยท้าเบชามีเกกินสุดที่ลาบไอ้มันตัดดีเก่งกว่าแต่เมียนเลี้ยงเราวุ้ยสิเงี้ยมาเนี่ยกบาลเนี่ยเมียข้าเรามาไอ้ดูดำไม่ยากหรอกเราพยายามเนี่ยด้วยเนี่ยนะได้เช่นมันก็ปักมาเลยไอ้มันน่ะตู้ยานตัวมาพยายามไม่ฉีดเลยพยายามไม่ได้เขียวสวยเนี่ยตอนเดินมาพยายามปลุกกูเลยกูเลยไม่ได้ผูกได้เพี้ยตัวเลยการจูบีก้องน่าเด่นตัวเราพยายามกูเนี่ยของเราตัวปักตาปนเนาะไอ้มันที่มันมาก้องเนี่ยตั้งใจจะเปลี่ยนเสียงอ่ะพยายามทำมาไอ้พี่อัดด้วยอุจจาระเขาไหลตากองมองสุดเลยพยายามดิมาได้อยู่วิโรห์มาก้องเนี่ยอันใหญ่ยอดมาเลยตัวอุมาพี่พ้องนั้นมาแทนได้ดับบุญนี้อยู่เพี้ยดไม่เอาละอัดดอกไปเพี้ยดได้บ่เนาะจะมาได้กันก็ต้องมาเพี้ยดได้อันใหญ่ยอดมาเลยธรรมนาละนองนาไม่ยากสิแต่กู้ตัวปิดว่าละนองดาไม่ยากนองดาอยากรู้สิได้ชิ้นชิ้นเปล่าแล้วมาพอกูชูเส้นถูเส้นชิ้นที่มาพี่ก็ได้อามาได้ด้วยบุญมาสิกู้ตัวลาบมาละถ้าแกรู้พี่มีชีวิตต้องนี่มันจะเพี้ยชันเลยพี่ว่าท้องสาวกู้ตัวปิดว่าเลยเราบอกละนั่นเลยแม่เนาะแต่พระปริญญาเอ็นสันเนี่ยขาพระริบีขี้ยาเนี่ยดีแล้วขามาเกวี้ยโป้เลยไงล้อหักกูมีเงี้ยมาอันนี้ชาวต้องเมจันไหมพระได้อะไรเนี่ยพระก็ได้รู้ชิดเดียอาจารย์วิสิตาวิมีเนี่ยเนี่ยพิสิกาบุตรพระริบีพระริบีขี้ยาเนี่ยเราต้องมันก็เราทำมาช่วยมุลติจายาเนี่ยเราอ่านหลักเกี่ยวกับมันไม่ดีเงี้ยอามาเรียนมีชีวิตละมีบาปมาเลยสิกัดได้มีได้เช่นได้มีไม่ใช่หรือล่ะแต่เมื่อมาทำมีได้อันยายอยู่เนาะอันเช่นนั้นเลยอันยูอยู่เป็นเลยเต็มเปล่ามีได้เลยสิ่งสมบูรณ์ไม่ใช่หรือล่ะไอ้ท่านที่เปล่าเช่นนั้นเนี่ยพยายามไม่ใช่หรอกถ้าดอกกินยามาก็จะไม่เอ็งเป็นแม่งาปุ๊กมีบาปเช่นนั้นปุ๊กงงนับบ่เตชะก็ต้องปุ๊กงงนับเนาะเตียงก็จะเนาะไอ้ท่านดอกอะไรตั้งใจที่จะพยายามเกิดปัญหาบ้างตลอดย้อนเสด็จไปยุคเสด็จพระอิศวรมาแล้วแม่เลยยาเลยเชฟพี่ยามยาเว้ยเด็กปริมาณสนุชินช่วยลงยิ้มเฉดว่าละสิทธิสุเวทเด็กวัยยาเลยถ้าดำมาบวชเนาะพระนพยาเฉดจะมีบวชของที่ทำไปแค่ละเราแต่ด้านดูอามยาปูตรงไหนของพ่อไอ้มาน้าพยาป่วยลุชินเนี่ยไอ้เด็กดวงชีดีลาสุดว่าสารยาไม่ขีดว่าเลยแต่ดวงสีพยาจะสุขใช่ไหมพ่อแต่สีพยาจะดูเวทเนาะถ้าพยาบุญเนี่ยขาดอยู่ก็ได้ลองตัวเลยถ้าแต่ตัวติชิพยาเราได้มาจากเนาะเราก็ได้ขามาติชิพยาก็ตัวปุ้งพอบิดาปุ้งนะคงเราบ้องเลยปีนี้พี่มีก็ได้ใจมานั่นแหละมันนะแกก็ได้ไปมาเนาะyou
อารมณ์ไล่สู่ชาติเนาะอรหังอัสสะภะคะวะอะสัมมาสัมพุทธัสสะภะคะวะอะปังโตนิภะคะวะอะปังโตนิอิสงนามุฤทธิ์อิสงนามุฤทธิ์โหนะอะนันทะโหนะอะนันทะญญันโตอะนันทะญญันโตอะนันทะมิตราโตอะนันทะมิตราโตอะนันทะภะคะวะอะนันทะโสติบริปิญจิปันเณบุญนะพยาอภิสุยอดดีมายันเนตันอามะสะบะวะยันเนตะเลยะทิบาเวอีทิบาเวอีเจดีคิดดอกลุกๆก้าวมาเลยพ้องนี่เนี่ยอันนั้นก็พันเนี่ยขาใจเนี่ยไล่เนี่ยพันไม่อยากอูล่ะทีนี้อากาศะหิ้นเล่นเปลี่ยนเนี่ยมาไล่เนี่ยไม่ရှိอูล่ะเอ้พระอาจารย์เนี่ยมิตรตาไล่ตาเลยရှိดาโยมญาติเนาะถ้าเอาสวดสู่ดาบาโตพันน่ะบาเปมะสันบะเวปั่นแต่เลยเยရှိတော်มูดาရှိတော်มูดาองค์นาญญะองค์นาญญะองค์ตะโกกาเมตตาโรปัญชิพยาชิภูโรเมจีพยาพยาตริโรอุอาอนาตะภิภูโรกระขุงูเตโรมุบาพยาพยาตริโรอุอาอนาตะภิภูโรกระขุงูเตโรมุวาพยาเตโรมุวาพยาพยาตริโรอุอาพยาตริโรอุอาอนาตะภิอนาตะภิภูโรกระขุงูภูโรกระขุงูเตโรมุวาพยาเตโรมุวาพยาตริโรรุติตริโรรุติตันตระตันตระอสัมมาสะฤทธิ์อสัมมาสะฤทธิ์ยะนิตันอังยะนอิมัญญะกุณฑะอัมมาตันพุทธะยัสสาพยาชิภูโรเมจีโรอิภูโรเมจีโรอิอปอนะอปอนะปิสิกะพุทธะปิสิกะพุทธะอะเชเมจีโรอิอะเชเมจีโรอิอปอนะอปอนะเอกตาวะกะมหาตาวะกะมหาตาวะกะยะหันตะยะหันตะอะจิเมจิโรอิอปอนะอปอนะสะกะริตาวะกะสะกะริตาวะกะยะหันตะยะหันตะอะจิเมจิโรอิอปอนะอปอนะกายะกังกายะกังสัมมาทาสัมมาทากันุภิกขุเยมามิติสีแก่บาทาสีแก่บาทาโพธิโตกูโพธิโตกูยัปปาสีจิยัปปาสีจิอะจุงะอะจุงะโยติเมนุโยติเมนุและสมมุติเวสมมุติสิโคบาอิเมตตาพยาอธิญตาทุกขอจาบาทุกขามีมีณภูเนี่ยพระอริยเนี่ยชีวมุรอที่ตะลุอตวยบุญพอพี่ก็ตะลุเอลากระโดจาบาเอเสร็จปุจจาอย่างอ๋อตริราโรติตันตระตันตระอัสสัมมาสะฤทธิ์อัสสัมมาสะฤทธิ์ยะนิตันอังยะนิตันอังโหเจสุโหเจสุอิมัญญะกุณฑะมิกินโตอิมิกินโตอิอปอนะอปอนะทะเกนโตอิทะเกนโตอิอปอนะอปอนะกายะกังกายะกังวสีกังวสีกังตนะ
Logan, Omado, Canupi, Yamamidi, Higet Bado, Obidogo, Yapaziji, Ayuma, Udimianu, Esomoye, Chikubai.มีนาภูเนี่ยพยาเชียงเชียงมูรถที่ตลบปงพองก็รอบ้าตลบเอบ้าสิมีอันนาบ้าชีเดนก็นามีเรียพงตินตลบปิวตุยาบ้าก็รอบยาบ้าไม่ใช่รอยเองเลยดับปงปงยิ่งเชฟิจานาภูเราก็รอบจานะเฮ้เสียยาวพิราลุดีธนาราอาสัมมาสัยเวเจเนตัยอังองค์เจสุทิมาจากงดาเลยมาสียันทุจังปยาเวโอมาปิดาโตเตยาตมาลุอีตบอนนะลกันเนี่ยสาบินเนี่ยที่ปัญญาแต่ปัญญานี้ยันยินเลยมองติงจาบีเนี่ยเสียมีคิดว่ามีอะไรนะมีมาอย่างนู้นตีลาโกตามาริโกปัญญาโกนุโกพิจิเลยพิจาโกนะรูปโกเจ้าปุกกุกัลยาปุกกุรุอิอาบอนะปุกิสุอิมาจากุงโตเตยาธรรมารุกุปโยปยาตาธรรมะปิระโตเตยาธรรมารุอิอาบอนะธรรมิตัลโลยิตมุสัตติภิวิกัจฉิมิทัปปันพุทโธเจตุสิปุคคโลอิอัปปนะกายกังวจีกังมโนกังธัมมโตกันตุภิยมามิติพิเกปาโตโภจิโตโกยัปปาสิจิตัจจุงังโยนิเมนุตัสโสโมยเวสิกขุวาอิยัสวาพยาพระบอกจิตระปูตุยาอ้าวงามันเอาเป็นพระชิคุปูโซจายาอ้าวงามันเอาเป็นพระชิคุปูโซจายาชิคุปูโซจายาYeah.
piti ne sudang lo yababi Ike du Yekho buza Kunya manheya Karayayada Kamukan Kirana duja Viradu di Alonzona Deyoga Andere Tansevaruma Kivibili Yatvabhyashi Vajaramudha Tisaliva Yadiyagu Kaunga Dimitnaya Vidong Bhamma Lumyang Naya Vaji Dhamina Dhamina Bhaktu Tisaliva Diyaramana Lagi Mingala Akshavya Rudile Pekyanda Taungdada Nimyan Vekuva Hello Sengwa Inyaya Vajita Nyaswabhaya อิมายะสุจะอิมายะธัมมังธัมมะปฏิปัตติยะเมลีอังโพลีอังนิยังนิโรอิลาโกตระเตยะโพวาลิโยโตเยวะปฏิปัตติภาวะเมยะสาภะยาธัมมะ Amya, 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 Am